에어컨 온도 낮추면 더 빨리 시원해진다? 사실 전기만 더 먹어요. 에어컨은 냉방 속도가 일정해서 설정 온도를 18도로 하든 24도로 하든 처음에 작동하는 힘은 똑같거든요. 18도로 하면 계속 냉방 돌다가 전기 훅 나가고요. 24에서 26도로 하면 적당히 시원해지면 멈췄다 켰다 반복하면 전기를 아끼게 됩니다. 진짜 전기세 아끼는 꿀팁은 적정 온도는 25에서 26도를 유지하는 거예요. 강풍으로 처음 빠르게 식히고 약풍으로 유지하는 거죠. 정리, 온도 낮추는 게 시원한 게 아니라 바로 꺼지게 만드는 온도를 설정하는 게 전기세에 도움된다.